বাংলাদেশ জাতীয়তাবাদী দল ও বিএনপির সহ আন্তর্জাতিক বিষয় সম্পাদক কেন্দ্রীয় জনাব মোহাম্মদ মোজাম্মেল হক ভাই, জনাব মোহাম্মদ মোজাম্মেল হক ভাই সহ আন্তর্জাতিক বিষয় সম্পাদক কেন্দ্রীয় মোজাম্মেল হক ভাইর পক্ষত্তুন আঁর এই অনুরোধর গান। জনগণ হনো চিন্তা নাই, ওরে দেশর জনগণ। হনো চিন্তা নাই, বাংলাদেশের জনগণ। আঁরার বেগম জিয়া গরিত ফারিবো দেশর উন্নয়ন। আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। হনো চিন্তা নাই বাংলাদেশের জনগণ। হনো চিন্তা নাই বাংলাদেশের জনগণ। আঁরার বেগম জিয়াই গরিত ফারিবো দেশের উন্নয়ন। আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। বাংলাদেশর হন অবস্থা চঅ না যুগ মিলাই, বিএনপি ছাড়া আঁরার হনো উফায় নাই। বাংলাদেশের কি অবস্থা চঅ না যুগ মিলাই, বিএনপি ছাড়া আঁরার হনো উফায় নাই। আঁরার মোজাম্মেল হক ভাই সহ আন্তর্জাতিক বিষয় সম্পাদক, আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। বাংলাদেশের জনগণ, তোঁরা চাইলে উন্নয়ন। আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। জনগণের মার্কা, আঁরার প্রিয় মার্কা, মনত রাখিবা আঁরার ধানের শীষ মার্কা। জনগণের মার্কা, আঁরার প্রিয় মার্কা, জনগণর মনত আছে ধানর শীষ মার্কা। এই ধানর শীষ ছাড়া আঁরার হনো উফায় নাই। ধানের শীষ ছাড়া আঁরার হনো উফায় নাই। আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। শুনো দেশের জনগণ, শুনো দেশের জনগণ, চাইলে উন্নয়ন, আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। তো বিশেষ গরি মোজাম্মেল হক ভাই সহ আন্তর্জাতিক বিষয় সম্পাদক কেন্দ্রীয় মোজাম্মেল হক ভাইয়র হতা মনত রাইবা, বেগম জিয়ার হতা তোঁয়ারা ভুলি ন যাইবা। তারেক ভাইয়র হতা মনত রাইবা, তারেক ভাইয়র হতা তোঁয়ারা ভুলি ন যাইবা। উন্নয়ন ফাইবা, উন্নয়ন ফাইবা, ওরে দেশের জনগণ। বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন, বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। বাংলাদেশের জনগণ চাইলে উন্নয়ন, দেশের জনগণ ফাইবায় উন্নয়ন। আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন, বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। আঁরার বাংলাদেশর হন অবস্থা চঅ না যুগ মিলাই, বিএনপি ছাড়া আঁরার হনো উফায় নাই। বাংলাদেশর হন অবস্থা চঅ না যুগ মিলাই, বেগম জিয়া ছাড়া আঁরার হনো উফায় নাই। গরিব গুইন্যার দুখ বুঝিবো বেগম জিয়া একজন, আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। শুনো দেশের জনগণ, চাইলে উন্নয়ন, আঁরার বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। বিএনপি গরি যাইবো দেশের উন্নয়ন, বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন, বেগম জিয়া গরিত ফারিবো দেশের উন্নয়ন। আসন্ন 15ই জুন 2 নম্বর সাধনপুর ইউনিয়ন পরিষদ নির্বাচনে 8 নম্বর ওয়ার্ডের জনগণের মনোনীত মেম্বার পদপ্রার্থী, সৎ, যোগ্য ও ন্যায় নীতিবান, গরিব দুঃখী অসহায় মানুষের পরম বন্ধু, জননেতা জনাব শঙ্কর চক্রবর্তীর পক্ষত্তুন তথা তালা মার্কার পক্ষত্তুন 8 নম্বর ওয়ার্ডের সর্বস্তরের জনসাধারণরে জানাই আঁই শিল্পী পারভেজ আসসালামু আলাইকুম এবং সনাতন ধর্মীদের প্রতি নমস্কার। আঁরার শঙ্কর চক্রবর্তী অইলদে স্বর্গীয় কেশব চক্রবর্তীর সুযোগ্য সন্তান। স্বর্গীয় কেশব চক্রবর্তী এক সময় বিপদে আপদে এক্কান ভালা পরামর্শ যেত্তে যাত্তুন যিয়ান দরহার ইয়ান দিয়ে, তইলে বাফর যে এক্কান ঐতিহ্য, ইয়ান ধরি রাকিবল্লাই বুলি আঁরার শঙ্কর ভাইয়ে নির্বাচন গরের। শঙ্কর ভাইয়েত্তুন কিয়ারে মারি ধরি জুলুম গরি হাইবার হনো উদ্দেশ্য নাই। এক্কান উদ্দেশ্য, 8 নম্বর ওয়ার্ডটানর যে রাস্তাঘাট যিন আছে ইন উন্নয়ন গরিবো এবং গরিব দুঃখী অসহায় মানুষরে যথাযথ অধিকার ফিরাই দিবো। বিশেষ গরি যারা বয়স অনর ফরও বয়স্ক ভাতা ন ফার, প্রকৃত অভাবী অইয়েরও ভিজিটিং কার্ড ন ফার, বিধবা ভাতা ন ফার, এবং টিঁয়া ফইসা দি দি যারা এ ধরনর কার্ড ইন বেচা কিনা গরের, ইতারারে প্রতিহত গরিবাল্লাই আঁর শঙ্কর ভাই নির্বাচন গরেদ্দে। তো মা বইন বাপ ভাই অক্কল, 5 বছর ফর ফর অনরার আতত ক্ষমতা আইয়ে, এই ক্ষমতা ইয়ান অনরা ব্যবহার গরি যারে রায় দন, ওই ক্ষমতার চেয়ারত বইবো। তই আঁই এবার নজ অনরার হাছে অনুরোধ গইজ্জুম দে, আঁরার শঙ্কর ভাইয়েরে অনরার ক্ষমতার চেয়ারত বোয়াই চন, আঁরার শঙ্কর ভাইয়ে অনরার লাই বুলি কি গরে ইয়ান একবার যাচাই গরি চাইত ফারিবান। হায়রে, 5 বছর ফর আইস্যে আবার ইউপি নির্বাচন। আঁরার শঙ্কর দাদার মতো যোগ্য প্রার্থী আছে হন? নইলে হতাবার্তায় চাইল চলনে আঁরার শঙ্কর ভাইয়ের তুলনা আর হন আছে চন না, শিক্ষা দীক্ষায়। ও মা বইন, তালা মার্কায় ভোট দিলে অইবো উন্নয়ন। আরে 5 বছর পর আইস্যে আবার ইউপি নির্বাচন। আরে 5 বছর পর আইস্যে আবার ইউপি নির্বাচন। শঙ্কর ভাইয়র মতো যোগ্য প্রার্থী আছে হন? তালা মার্কায় ভোট দিলে অইবোই উন্নয়ন। আঁরার শঙ্কর দাদার মতো যোগ্য প্রার্থী আছে হন? তালা মার্কায় ভোট দিলে অইবোই উন্নয়ন। নম্বর ওয়ার্ডর মা বইনাইন আছো রে যারা, আঁরার শঙ্কর ভাইয়র হাজার সালাম লইয়ো রে তোঁয়ারা। 8 নম্বর ওয়ার্ডর বাপ ভাই অকল আছো যারা, আঁরার শঙ্কর দাদার হাজার সালাম লইয়ো রে তোঁয়ারা। তোঁয়ারা তালা মার্কাত ভোট্টা দিবা রাখিবা স্মরণ, তোঁয়ারা তালা মার্কাত ভোট্টা দিবা রাখিবা স্মরণ। শঙ্কর ভাইয়র মতো যোগ্য প্রার্থী আছে হন? তালা মার্কায় ভোট দিলে অইবই উন্নয়ন। আঁরার শঙ্কর দাদার মতো যোগ্য প্রার্থী আছে হন? তালা মার্কায় ভোট দিলে অইবই উন্নয়ন। 8 নম্বর ওয়ার্ডর জনগণর বাছাই গরা, আরে শঙ্কর ভাই তো অইয়ে মা বইন বেগ্গুনর সেরা। 8 নম্বর ওয়ার্ডর মা বইন অলর বাছাই গরা, শঙ্কর ভাই তো অইয়ে মা বইন বেগ্গুনর সেরা। আঁরা জয়ের মালা ফরাই তারে গইজ্জুম রে বরণ, আঁরা জয়ের মালা ফরাই তারে গইজ্জুম রে বরণ। তালা মার্কায় ভোট দিলে অইবই উন্নয়ন, শঙ্কর ভাইয়র মতো যোগ্য প্রার্থী আছে হন? আরো গরিব দুঃখীর ফাশে তাইবো শঙ্কর ভাই, তালা মার্কাত ভোট দিতে ভুল ন গইজ্জো কেয়াই। আরো গরিব দুঃখীর ফাশে তাইবো শঙ্কর দাদা ভাই, তালা মার্কাত ভোট দিতে ভুল ন গইজ্জো কেয়াই। শঙ্কর ভাইয়র মতো ত্যাগী নেতা আছে রে হয়জন? শঙ্কর ভাইয়র মতো ত্যাগী মানুষ আছে রে হয়জন? তালা মার্কায় ভোট দিলে অইবই উন্নয়ন, তালা মার্কায় ভোট দিলে অইবই উন্নয়ন। 5 বছর পর আইস্যে আবার ইউপি নির্বাচন, মন দি ফুনো 8 নম্বর ওয়ার্ডের জনগণ। আঁরার শঙ্কর ভাইয়র মতো যোগ্য প্রার্থী আছে হন? তালা মার্কায় ভোট দিলে অইবই উন্নয়ন। শঙ্কর ভাইয়র মতো যোগ্য প্রার্থী আছে হন? তালা মার্কায় ভোট দিলে 6 নম্বর ওয়ার্ডর অইবই উন্নয়ন।